ఈ ఫేస్బుక్ లైవ్ని మందని మీకు అందరికీ నా వందనకు. అలాగే ఈ మాట తిని ఈ ఎలా మనడు క్యాన్స్టంత్కి దేవుడు నేడు సిద్ధపరుస్తదానికి దేవుడికి మహిమ. అలాగే ఓన్ పిల్ల నేరడత్త మనందరికీ ఓండు జీవమీదని దేవుడు నేండు ములిపే ఆ దేవుడు మనడు ఈ యోహాను సువార్త ఇందని ఈ పుస్తకతిని ధ్యానం తుంగనాడు కదా. నేండు నీతోటే దేవుడు అద్భుతంగా నాతోటే తిరిగినోడు, ప్రతిరోజు కూడా నాతోటి తిరిగినోడు, అలాగే మీతోటి తిరిగినోడు. ఆ తిరిగితే మాట తిని దానిని గుర్తు ఆటుకొనిసి దాని పొర నమ్మకం వాటించరు దేవుడికి వచ్చినోడు. అలాగే ఓని మాటది మందని ఆ శక్తి తిని గనక నమ్ముకు ఆ బలతిని ఆ జీవతిని ఓని మాటది బాతకు మిందో దాన్ని మనకి ఈదని మహా గొప్ప దేవుడు ఈ దేవుడు. మరి ఈ యోహాను సువార్త తిని ధ్యానం తుంగను మున్నే నన్ను బెచ్చుకో సరుగు దేవుడ కాలికి నగ్గ కుద్ది ఒక పుస్తకము రోజు ఒక సందేశం వేసినాను కదా, రోజు ఒక విషయ పొర తిరిగినాను కదా ప్రభా అయ్యా. మరి నన్న ఒక పుస్తక పొర్రో పిల్లంకి రోజు కూడా ఈ వాక్య తినికి ఎత్తవలింజరే దేవుడు నాకు వార్త భారతిని పేసి బేని పుస్తక తిని నన్ను ఎత్తవలింజరే దేవుడు కాలికి నాకు కొద్దస్కే బెచ్చుకో పుస్తకకు నన్న దీనికి అయితను దానికి అయితనింజరు దేవుడు అగ్గ కొద్దస్కి దేవుడు నాకు చక్క బెచ్చో స్పష్టంగా దేవుడు నాతోటి తిరిగిత మాట బాధ్యతకు ఈ యోహాను సువార్త ఇందని పుస్తక తిని దీని గురించి ఈ పరిస్థితితే ఈ సమయతే ఈ టైతే ఈ కాలతే నిమ్మ ఈ రోజుకిని ఈ పుస్తకత గురించి కెల్లా ఇంచుకెచ్చి దేవుడు నాతోటే చాలా స్పష్టంగా తిరుగుతుండు. దానిపేసి ఈ యోహాను సువార్త తిని మీ మున్నడికి పేసి తెచ్చి రోజు కూడా ధ్యానం తుంగనడు అతుకు ప్రతి రోజు కూడా ప్రతి అధ్యాయతి కూడా దేవుడు మీరు మరి బెచ్చటి నేర్చుకుండని మీ కతుకు అర్థం ఆసరికేమంతే అందరూ బెచ్చో మంది లైవ్ని అలాగే తర్వాత దీనిని ఊడి వాక్యతిని ఊడి కేంజి నేర్చుకుంటనీరు గనక ప్రతి అధ్యాయత కూడా ఉండు జీవమాసి మీ నుంచికెచ్చి ఆ మహా గొప్ప దేవుడు మీతోటే నాతోటే తిరియరు వాసనుడు ఉండు జీవమాసి మీనోడల్లే మనకి జీవ మీదటంతకి. అలాగే నేడు నన్న పేస్తత్తా నేడు ఈ 11వ అధ్యాయతకి మనడు వత్తడు. ఈ 11వ అధ్యాయతే మనడు ఊడుకు దేవుడు ఆ యోహాను శిష్యుడత్త యోహాను చాలా అద్భుతంగా రాసురు వత్తో ఇంజరు మనడు క్యాన్జర్ వాసనాడు. అలాగే ఈ ఓండు రాస్త విధంతే 7 సూచక క్రియ రాస్తాటుగా దేవుడు బెచ్చ గొప్ప దేవుడు మనుషురికి నీరడత్త మనంకి దేవుడు బెలా సాయం తుంగునుడు బెలంటే అద్భుత తుంగితోండి ఇత్తది యోహాను 7 విషయ రాసురు వత్తుండు 7 సూచక్రియ రాసురు వత్తుండు దాట నేడు మనడి 11వ అధ్యాయతే మనడు 6 సూచన క్రియగా దేవుడు తుంగ అద్భుత తిని మనడు నేర్చుకుంటున్నాడు. ఈ మాట నేడు నేర్చుకుండని మీతోటి దేవుడు చాలా ఆసక్తితోటి దేవుడు మీతోటి తిరిగినోడు. మీరు కూడా వచ్చే ఆసక్తితోటే క్యాన్సటి బాత తిరిగితోడు. అలాగే నాతోటి మున్నే తిరిగినోడు అసకి మీతోటి తిరిగినోడు. ఇక మనడు గనక ఊడుకు ఈ అధ్యాయతే దేవుడు లాజరు తిని పొరడుకి తేత్తాటు మనడు ఊడనడు. ఇది భారీ జరగతే ఇతుకు ఈ మాట క్యాన్సని నీతోటే నాతోటే దేవుడు తిరిగినోడు. అసలు ఇలా భారీ జరిగితే బాధానికి జరిగితే ఇత్త దాని గురించి తిరిగినోడు దేవుడు నేడు ములిపే నీతోటి తిరియని మాట బాధ దితుకు బిస్కట్ కన్నా బెలాంటి పరిస్థితి నిమ్మ మత్ కన్నా నిమ్మ ఒరవేళ కుంగి కుద్ది ఆ దుఃఖతోటే అడసొరు మందని పరిస్థితికు నీ పొరడికి వత్తుకు అవు నీనిని బతికించటం అయ్యే గాని వెచ్చోమంతిని బతికించటం కోసము ఆ శ్రమ ఇత్తది నీకు వాసొందే వత్తే ఇంచుకెచ్చి గుర్తి సైంజర్ దేవుడు తిరిగినోడు ఓడు జీవమాసి మత్త దేవుడు జీవం మంచి మనకి జీవతి నీదని దేవుడు ధైర్యంగా మందటింజరు దేవుడికి వచ్చినోడు ఓని కాల్కిని మున్నెడు కత్తస్కే ధైర్యంగా అయ్యా నిమ్మ జీవమాసి మినిని కదా నాకు జీవతి నీదని దేవుటి నిమ్మే
ಇಂಜರೆ ಓನಗ್ ಕೊದ್ದನಿ ಧೈರ್ಯಂಗಿನ మనకి మందవల ఇంజర్ దేవుడికి వచ్చినోడు ఓడటి నేంటి అధ్యాయ అయితే ఈ 11వ అధ్యాయ అయితే మనడు ఊడుకు మనడు లాజర్కి 2 అక్కకు మత్తాటు ఊడితాడు ఊడటి లాజరు 2వ వచనం తిని మనడు చదువుకు ఈ లాజరు ప్రభువునకు అత్తరు పూసి తల వెంట్రుకలతో ఆయన పాదములు తుడిచిన మరియకు సహోదరుడు. అతని అక్క చెల్లెండ్రు ప్రభువా ఇదిగో నీవు ప్రేమించువాడు రోగి అయి ఉన్నాడని ఆయన యొద్దకు వర్తమానము పంపిరి. యేసు అది విని ఈ వ్యాధి మరణము కొరకు వచ్చినది కాదు గాని దేవుని కుమారుడు దాని వలన మహిమ పరచబడునట్లు దేవుని మహిమ కొరకు వచ్చినదనిను. ఈ అధ్యాయతి మనడు ఆ గనక ఊడుకు లాజర్కి రోగం ఇత్తది వస్తే ఓనికి అక్కకు మెనకు ఓనికి అక్క చెల్లెండుకు మెనాయింజర్ ఇక మనడు ఓడనడు మరియా మాత్త మత్తాటిగిన మనడు ఊడితాడు అతుకు ఈరు ఒర నాటే బేతనియా ఇందని నాటే మంజునోరు అలాగే మరి యేసు ప్రభు ఆ నాటంకి వత్తస్కల్లా ఓర్లోను వాసి మరి అలాగే ఓతోటి కొద్దిసేపు ఓని మాట కెచ్చి ఓతోటి గడిపి దాయని సందర్భకు మెనకు చక్కటి కుటుంబము మంచి కుటుంబము దేవుటి నమ్త పిల్లకు దేవుడు పొర్ర ఆశవాటి బతకని పిల్లకు దేవుటాకే బాధ బతకని మున్నే దేవుడికి ఎచ్చొరే ఓన్ పొర్ర విశ్వాసం తాసి నడతని ఆ కుటుంబము ఆనాటే మందటం చాలా అద్భుతం. మరి దేవుటి నమ్త మీరు మీ నాటి మందటం మీ నాటింకి బెచ్చో ఆశీర్వాదం అదు దేవుడికి ఎచ్చనుడు. దేవుటి నమ్త పిల్ల ಬೇನಿ ಪ್ರಾಂತದ ಮತಕು ಆ ಪ್ರಾಂತಕ್ಕೆ ದೀವೆನ ఆశీర్వాదం ధైర్యం బెచ్చో జీవం ఇత్తది ఓర్ ద్వారా అందిస్తో దేవుడి ఇంటికెచ్చినాడు. అద్భుతముగా మీతోటి తిరిగినోడు నాతోటి తిరిగినోడు ఓడటి ఈ కుటుంబము ఆనాటి బేతనియా ఇందని నాటే మెనొరు. మరి లాజర్ తిని ఆ కుటుంబ తిని దేవుడు బెచ్చగానో ప్రేమిస్తోడు. అతుకు ఓడ అరికి వత్తస్కల్లా నాటికి వత్తస్కల్లా ఓర్లోను వాసి ఓర్తోటి మంచి దేవుడి వాక్యం కెచ్చి ఆ దేవుటే కాల్కినగ్గ కొద్ది ఓని వాక్యతి నేర్చుకునిజి ఓర్తోటి కొద్దిసేపు గడిపి దేవుడు అంజరే మందనోడు. అలాంటి కుటుంబతికి పెద్ద బాధ వత్తే పెద్ద సమస్య వత్తే పెద్ద కష్టం వత్తే బెచ్చో దుఃఖత మునిగి అంజమీనురు బాతదిత్కు లాజర్కి బాత వత్తిత్కు రోగం ఇత్తది మరణం ఇత్తది ఆ డొల్లి దాయనచ్చు రోగం ఇత్తది వత్తే అసలు యేసు ప్రభునగ్గా కబుర్ రోత్తరు రోతంగానే యేసుదేవుడు బోనో వేరే నాటి మినుడు ఆ నాటి నుండి ఇగ్గ వాదటానికి ఇంకా 2 రోజుకి పెయితి తింజరే యేసుదేవుడు ఆ వాదకోకుండా అగ్గి ఆంగత్తాటు మనడు ఊడితాడు. అతుకు ఆ మాట క్యాన్సంగానే యేసుదేవుడు బాతకెత్తో ఇతుకు ఓడటి 4వ వచనం తిని కనుక మనడు చదువుకు యేసు అది విని ఈ వ్యాధి మరణము కొరకు వచ్చినది కాదు గాని దేవుని కుమారుడు దాని వలన మహిమ పరచబడినట్లు దేవుని మహిమ కొరకు వచ్చినదని వత్తింజరికి ఎత్తడల్ల దేవుడికి ఎత్తని మాట బాధ్యతకి ఇద్దో. మరి లాజర్కి ఈ జబ్బు వత్తే కదా ఈ జబ్బు భారీ వత్తికు అద్దు ఓనికి రోగం అయ్యో డొల్లి దాయటానికి అయ్యో వత్తది ఆ దేవుటిని మహిమ పరచటానికి ఓనికి మహిమ వాదటానికి ఆ మహిమత పెరిగే బాధ జరుగుతే ఇత్తది మన నేర్చుకుంటున్నాడు. ఆ దేవుడికి మహిమ వాదటానికి లాజర్ డొల్లి దాయవలే ఇంజరే మనకి వాదొచ్చే ఆలోచన ఊడటి మనడు ఆ మనుషులకి నీరడు గనక బాధ వత్తస్కే తట్టుకుండాలరు అలాగే దుఃఖం వత్తుకు తట్టుకుండాలరు ఆ బిచ్చుకో బేనో సాయం తుంగితో ఇంజరే నలుదిక్కి నాకే మెరితాడు నేడు రోజుకు బేలా మినాయత్కు మరి మనడు బాధని నమ్మకన్నా మనకి నమ్మకం ఇత్తది ఇల్లో రోజుకిని మనడు మినడు బేలాంటి మనుషులకి నమ్మకన్నా మనకి సహాయం వర్రో డబ్బుకి నమ్మకన్నా సహాయం వర్రో బలతిని నమ్మకన్నా సహాయం వర్రో రోజుకిని ఇచ్చో దుఃఖంతే ఇలాంటి రోజుకిని మనడు మినడు ఇలాంటి రోజుకిని మరి వేణుని సాయం కావాలే ఇతుకు ఇక ఓడటి దేవుటే సాయం కావాలే ఇంచుకిచ్చి దేవుడు బెచ్చో స్పష్టంగా తిరిగిన భారత్కు మనుషులకు 1 వేళ సాయం తుంకన్నా ఆ సాయం
దానిది వల్ల మరి మనకి సహాయం ఇత్తది అచ్చుగా సమకూర్చ బరువు ఇంజరే ఈ రోజుకి మనడు తెలుసుకుంటున్నాడు. అలాగే మనుషులకి నగర నుంచి నాకు బేను సాయం తుంగటంకిల్లో నేను బేను అద్దం తుంగటంకిల్లో నా చుట్టూ పరిస్థితికి అంత ఇలా బారి మీద ఎత్తుకు మనం కొర్రంకిన సర్వలోకం అంతగిన బెచ్చో బాధతి మునిగి అంజి మినరు ఇంజే మనడు మనుషులకి కాలికినో ఇల్లు పోతే ఇంకా బాధ దాని పొర నమ్మకం వాటటం అయ్యి గాని మహాజీవ మీదని మనంకి ఒండు డొల్లెంజి పాణతిని మనసేంక వాడత దేవుడు పొర్ర గనక మనడు నమ్మకం ఇత్తది వాడుకు నమ్మకతికి మత్త బలము ఈ లోకతి మరి వేని దానికి ఇల్లే ఇంజరే ఈ దేవుడికి ఎచ్చనుడు ನಿಮ್ಮ ಬೇಲಾಂಡಿ ಸ್ಥಿತಿ ಮತ್ತಕನ್ನ ಬೆಚ್ಚ ದುಃಖದ ಮತ್ತಕನ್ನ ಬೆಚ್ಚ ಬೇಲಾಂಡಿ ಪರಿಸ್ಥಿತಿ ಮತ್ತಕನ್ನ ಬೇನೋ ಸಹಾయం ತುಂಗಾಲುಂಡು ಈ ಲೋಕತೆ ನನ್ನ ಮಂದನ ಪರಿಸ್ಥಿತಿ ದಿಂಜರು ಅನುಕೂಣಿಸರು ಕೃಂಗಿ ಅಂಜ ಮತ್ತಕು దేవుడికి ఎచ్చనో కదా నిమ్మ వాటని నమ్మకం ఒనిపొర వాటని నమ్మకం మిందే కూడా దానికి మందను బలం ఈ లోకత బాధానికి గిన బెలాంటి శక్తి గిన ఇల్లే ఇంజరు దేవుడికి ఎచ్చనో అచ్చ మహాశక్తి బాధానికి మిందే ఎత్తుకుండు దేవుడు అప్తుండాలే నా శాంక డిగ్గి వప్తుండాలే నా శాంక డొల్లి అప్తుండాలే నా పాపకిన శాంక ఓండు సిలవతి డొల్లి అప్తుండు గిరుడి త్యాగుతుండు నన్ను నమ్మనాను ఓండు నాకు జీవం ఈతోండు బతికి మీనో గనక నానినిగిన బతికిసితోండు నానినిగిన బతికిసి బెచ్చో మందికి దీవెనక నానిని బతికిష్టమేనయ్య గాని నా తోటి చుట్టూ మందని మనుషులకి బతికిస్తుండు బెచ్చో మందిని బతికిసగలుగుతా దేవుడు ఇంజరు గనక నమ్మకు ఆ నమ్మకత మందని శక్తి తిని నేడు నిమ్మ ఊడి తిని అధైర్యపరిచి భయపరిచి బెచ్చలెక్క మిరితాడు ఓడటి మిర్రి అంజి అణికి మందని పరిస్థితికి నిల్లడమన్నాడు బెగ్గ మిరితాడు ఈ వత్త పరిస్థితికి ఈ వత్త బాధంకి ఈ వత్త రోగంకి ఈ వత్త కష్టాకింకి ఈ వత్త దుఃఖతికి బెచ్చు దూరం మిరితాడు బెగ్గ అణికితాడు బెగ్గ అణగటానికి అవకాశం ఇల్లే కదా బెగ్గ మిర్రితాడు బెచ్చు దూరం మెరకన్నా బెగ్గతకన్నా అదే బాధ మిందే కదా ప్రతి మనిషికి నేంటి రోజుని ప్రతి మనసు ఆలోచించినది బాధ్యతకు నన్న బతికి మతుకు చాలు నా కుటుంబతికి నాడి బేలన్న ఆసి నా కుటుంబతిని పోషించగలిగితాను బతుకు చాలు ఇత్త ఆలోచన డబ్బుకు మందనోరగ నుంచి బెచ్చో పేద స్థితి మందన ఇల్లో వారించరు ఇల్లయ్యో మందనోరించరయ్యో అందరికీ ఇదే ఆలోచన ప్రతి మనిషికి గిన నన్న బతకవాలే ఇత్త ఆలోచనే మిందే గాని మరో ఆలోచనతో మనడు ఈ రోజుకి నింజటి రోజుకి ఇల్లాడు అందుసంఖ్య దేవుడికి వచ్చినా కదా బెచ్చి దూరం మిరితిరి బెగ్గ మిరకన్ మీకు సాయం ఇత్తది వర్రో సాయం తుంగగలుగుతా దేవుటిని మీకు జీవ తినేసి ధైర్య తినేసి మీకు నెమ్మది తినేసి మీ కుటుంబంతోటి మీ పిల్లలతోటి సమాజతి మీరు బతికి ఓని మహిమ పరచవలితుకు ఓని శక్తి తిని మీరు అనుభవిస్తూ దేవుడు మీతో పాటు బెచ్చోమంతిని బతికిస్తానింజరు దేవుడికి ఎచ్చను ఓడటి ఈ మాత మరియా ఇందని ఈ నాటే మందని బేతనీయ ఇందని నాటే మందని కుటుంబకి ఇచ్చ పెద్ద సమస్య వస్తే అందరిగిన నలుగురు 4 రకాల తిరిగితారు కదా మరి ఈరు ఆ యేసుదేవుడిని నమ్ముకుంటారు కదా ఈరికి భార్య ఇలా జరగందే ఈరికి భార్య ఇలా జరిగితే యేసుదేవుడు బెస్కి ఎర్తికి వత్తకని ఒక లోను కుద్ది ఒరితోటి మంచి మరి దేయితో కదా అలాంటి కుటుంబతిని ఇలా జరుగురు మతకు ఓడటానికి వెళ్ళండా ఇంజరు బెచ్చుకో చుట్టూ మందని మనసుకు నీరడు కదా బెచ్చుకో విధంగా తిరిగితోరు అలాంటి పరిస్థితితే యేసుదేవుడు వాదటం ఆలస్యం అత్తే ఆ లాజర్ డొల్లెత్తోడు ఓనిని సమాధి తుంగెత్తోరు ఓని సమాధితే వాటిత్తోరు వాటేసి 4 రోజుకి అత్తస్కే యేసుదేవుడు సక్కా నాటింకి వాదటంకి సిద్ధపర్తస్కి ఓని శిష్యులకి వచ్చినారు కదా నిమ్మ బెగ్గదై తిని ఆ గతుకు నేనిని సావదెంగీతోరు మామిని సావదెంగీతోరు ఆగ యూదులకు అందరిగిన సావదెంగటానికి సిద్ధమాసమినోరు నిమ్మ బెగ్గదై తిని ఎంచికెచ్చి శిష్యులకు కెచ్చనోరు అది కేసు దేవుడికి ఎచ్చినో కదా మన స్నేహితుడు అత్త లాజరు డొల్లెత్తోడు ఉంజరు మీనోడు ఓనిని తేచి ఆ తేత్కడు దేయిటు ఇంచికెచ్చి దేవుడు తిరిగినోడు తర్వాత ఓరికి అర్థమాదనాటు ఉంజరు మతుకు పరివిల్లే ప్రభా ఓనికి స్వస్థత ఇత్తది వెయితే నీ మతుకు ఇంచికెచ్చి తిరుగుతారు తర్వాతకి ఎయితో కదా ఓండు డొల్లెంజి మీనోడు మనడు దక్కడ ఆ నాటింకి దక్కడ దేయిటింజరే శిష్యులకి పేసి యేసుదేవుడు ఆ నాటింకి
ವಾಸರ್ ಮಂದಂಗಾನೆ ಆ ವಾರ್ತೆ ತಿನ್ಕೇಂಜಿ ಮಾರ್ತ ಮುನ್ನೆ ಮಿರ್ರೀತೆ ఓరిని ఆదరించడానికి ఓరిని ఓదార్చడానికి అయ్యో ఈ కుటుంబానికి ఇలా వస్తే ఇచ్చో బాధ వస్తే వాయించుకెచ్చి బెచ్చో మంది ఆనాటే మందని అందరిగిన యూదులకు ఒరి చుట్ట బంధువులకు అందరిగిన వాసి ఆ లోను కుదీమినరు అస్కే ಮಾರ್ತ ಬೆಸ್ಕತ್ಕು ಯೇಸುದೇವುಡು ವಾಸನ ಎಂಜರ್ ಕ್ಯಾನ್ಸ್తో మున్నే మార్త మరియ బొన లోనే మిందే వారికి చుట్ట అందరు వాసి మినరు గనక చుట్ట అందరు మధ్యతే నుండి అతుకు తేదీ అతుకు మరి ఓరిని మరి యేసుదేవుడిని భార్యకు అందరు యూదులకి అందరూ సావు దెంగ వలె తన్ను వలె ఇంచుకెచ్చి ఊడోరు మినోరు అందుసేంక పైగా ఈ కుటుంబతి ఈ సమస్య వస్తే గనక నా కుటుంబతి ఈ సమస్య వస్తే గనక మరి ఇంజ యేసుదేవుడి నోడికి మనుషులకు అందరు బేలా మంతురు వెచ్చ కోపత్తోటి మంతురు ఇంచుకెచ్చి మార్త మున్నే మిర్రంజి యేసుదేవుడు ఇంకా నాటికి వాదుకోకుండానే నాటిని వేరే నాటి మత్తస్కే నాటిని బయట మత్తస్కే మార్తంజి గబగబా మిర్రంజి అయ్యా మరి మా నిమ్మిగ్గా మత్తుకుంట బాగా మంతుకోరు మా తమ్ము బతుక్కోండు నిమ్మిగ్గా మత్తుకుంట బాగా మంతుకోరు మా తమ్ము బతుక్కోండు ఇంచుకెచ్చి ఆ యేసుదేవుడితోటే మరి మార్త తిరుతాడు మన రూడితాడు అసలు యేసుదేవుడు నిజంగా మార్త భారీ అత్తెత్తుకు చుట్టూ మందని చుట్టాక అందరూ వత్తరు అలాగే యూదులకు అందరికి వాసి మినరు గనక ఈ దేవుడు బాత తుంకుతో ఇంజర్నాడు వాసనుండు ఇంచుకెచ్చి బెగ్గ దేవుటిని బాతకి ఈతరో ఇంజరే తల్లడిల్లి అంజరు గబగబా మార్తను మున్నే మిర్రంజి వంతోటి ఆ వార్తకి ఎత్తంగానే ఊడటి అసలు దేవుడు బాత తిరిగినోడు ఊడటి 20వ వచనం తినోడుకు మార్త యేసు వచ్చిచున్నాడని విని ఆయనను ఎదుర్కొన వెళ్ళెను గాని మరియ ఇంటిలో కూర్చుని ఉండెను మార్త యేసుతో ప్రభువా నీవిక్కడ ఉండిన ఎడల నా సహోదరుడు చావకుండును ఇప్పుడైనను నీవు దేవుని ఏమడిగినను దేవుడు నీకు అనుగ్రహించునని ఎరుగుదుననెను యేసు నీ సహోదరుడు మరలా లేచునని ఆమెతో చెప్పగా మార్త ఆయనతో అంత్య దినమున పునరుద్ధాన దినమున లేచునని ఎరుగుదును మార్తకి ఎచ్చను కదా నా తమ్ము నిమ్మిగ్గా మత్తుకుంటాయ్యా నా తమ్ము బతుక్కోండు నిమ్మిగ్గా మత్తుకుంటా నా సినాలు బతుక్కోండు నా తమ్ము బతుక్కోండు నిమ్మ ఇల్లి నీ నాటికి ఒండు డొల్లంజి 4 రోజు కాసుందే ఇంచుకెచ్చి బెచ్చో బాధతోటే మిర్రంజి ఎదురుంగంజి తిరిగి ఉంది అసలు దేవుడికి వచ్చినావు కదా మార్త నీ తమ్ము బతికితోండు ఇంజరికి వచ్చను బతికితో నిన్నంగానే మార్త అంత్య దిన తిత్తుకు ನಿಮ್ಮ వాదనస్కే ಅವನು బతికితోండా ప్రభువా ఇంజర్ తాలపొందే అతుకు మార్తకి వచ్చింది కదా ఆ మాట ಅವನು బతికితోండు ఇందంగానే మార్త ఒక మాట చక్కటి మాటకెత్తే ఊడటి ಅವನು బతికితో ఇందంగానే ఇప్పుడైనను నీవు దేవుని ఏమడిగినను దేవుడు నీకు అనుగ్రహించునని ఎరుగుదును బతకటం ఇతుకు మీకు నాకు మందన ఆశేనయ్యో దేవుడికి మందన ఆశ కూడా అదే నిమ్మ బతకవలే నన్న బతకవలే నీనిని బతికిస్తానికి నానిని బతికిస్తానికి ఓను పానం వాటి డొల్లెత్తా మహా గొప్ప దేవుడు మనకి జీవమీదటని శాంక ఓను పానం వాడుతాడు మనకేనయ్య ఆశ మనడు బతికి లోకతి ఓనికి మహిమతిని తత్తవలిత్తది మున్నే మీకు నాకన్నా మున్నే ఓనికి మిందే ఆలోచన నిమ్మ బతకవలిత్త ఆలోచన బారిత్కు నీ లోపల బాధ విశ్వాసం వాదవలిత్కు మార్తకెచ్చందు ఊడటి అయ్యా ఇంజత్ కన్నా నిమ్మ బాధత్ కన్నా తుంగగలుగుత దేవుటిని ఇంజర్ మార్తకెచ్చంది ఇంజత్ కన్నా అచ్కెడికి బెచ్చుకు రోజు కాసత్తి కోర్సినాలు డొల్లంజి 4 రోజు కాసత్తే మరి బేలా తిరిగింది మార్త అచ్చు ధైర్యంగా అచ్చు నమ్మకంగా అచ్చు విశ్వాసంగా బేలా తిరిగింది మార్తిత్కు దేవుడు పొర నమ్మకం మార్తకి అచ్చోగా దేవుడు శక్తి గలుగుతోండు బెచ్చో మంతిని బాగుతుంటోడు డొల్లత్త నా సిననిగిన తేత గలుగుత దేవుడిని నన్ను కలిగి మిననిత్త ధైర్యం మార్తతెలో మనడు ఓడనాడు బెచ్చుకు రోగా వతుకు బెచ్చుకు తెగులుకు వతుకు బారి ఐగుప్తు దేశతే దేవుడు వాక్యం కెచ్చంది ఎంతకన్నా ఘోరమైన రోగా ఇత్తవు ఆ రోజు ఐగుప్తు దేశం ఇత్తం ఓరికి వత్తకు కానీ దేవుడికి వచ్చినోడు దానికి బారల తుంగరవత్తో దేవుడు ఎత్తుకోండు బారాసి మినడు
ಲೋಕಕ್ಕೆ ಕೆತ್ತಟನ್ ಸ್ಯಾಂಕ ಆ దేశతోరికి ಕೆತ್ತటನ್ ಸ್ಯಾಂಕ ఓను బెచ్చో శక్తి కలుగుత దేవుడు మనను మంచి వారిగా తుంగటన్ స్యాంక మనడు అసలు బారాసి మినడు మనడు పాపమిత్త ఈ ఊబి నుండి తేది జీవమత్తవో నేను ఊడటన్ స్యాంక ఇంకా ఇగ్గే మతకు మన జీవతి నోడడించరు బాధ ఓనికి ఓడు పాణం వాడుతుంది బారితుకు నీకు నాకు జీవం ఈదటానికి పాణం వాడుతుంది ఇంకా నమ్మకం ఇల్లకుంటా అవిశ్వాసతే అధైర్యపరచోరే బెచ్చుచేపు వెరసొరు బతికితాడికెళ్ళటి ఈ చుట్టూ మందని సమస్యకిని ఈ చుట్టూ మందని భయతిని ఓడటం కన్నా దేవుడు జీవతి నీదనోడు నాకు ధైర్యం ఇసి నేను తేతగలుగుతా మహాశక్తి కలుగుతా దేవుడు ఆ రోజు శక్తి కలుగుతోండే నేడు నా దేవుడు అదే శక్తి తిని అదే శక్తితోటి మినుడు నాకు ఈదగలుగుతా దేవుడు ఇంజరే ధైర్యంతోటి మీరు ధైర్యంగా మందటి దేవుడు వాక్యం మీని ధైర్య పరసొందే వాళ్ళకి మీ చుట్టూ మందనోరు కూడా ధైర్యంకి వెళ్ళటి వెచ్చసేపు భయపరిచి బతికితాడికి వెళ్ళటి దేవుడు కాల్కినగ వత్కు నీకు ధైర్యతిని తను జీవతిని తనింజరు దేవుడికి ఎచ్చనుడు బెచ్చుకు మన చుట్టూ మందన వాటిని ఊడి దేవుడు మున్నేకి ఎచ్చను కదా చుట్టూ వాదను భయతి నూడి ನಿಮ್ಮ కృంగిదాయమని ನಿಮ್ಮ తల్లడిల్లి దాయమని ನಿಮ್ಮ కలవర పరతమని నన్ను మినను కదా ఇంజరే ప్రతి రోజు నీతోటి నాతోటి తిరిగినోడు మనుషులకి నేరడత్త మన చుట్టూ మందని పాపలోకము భయం వాడిసని పరిస్థితికి మనం మున్ని పేసి తెచ్చి బెచ్చుకో వాటరు అయితే కానీ వాటిని ఊడకుండా దాటి కన్న బలమంత దేవుడాసి నీ లోపల మందని దేవుడు అచ్చ శక్తి కలుగుతా దేవుడు ఓ నేను గనక ఓడుకు నీకు జీవం ఇత్త దీతుండు నేను బతికిసి బెచ్చో మంది తిని బతికిస్తోడు నీతో పాటు అందుసంఖ్యాకి కెచ్చినావు కదా ఓడటి మరియా ఆ మాట ఆ నమ్మకం మరియతలో ఊడి దేవుడికి ఎచ్చినావు కదా అతుకు నీ తమ్ము బతికితోడు ఇంజరికి ఎచ్చినావు అసకే దేవుడికి ఎచ్చినావు కదా ఓడటి 25వ వచనం తగు నుండి మన చదువుకు అద్భుతమత్త మహాశక్తి కలుగుత మాట దేవుడికి ఎచ్చనోడు నేను ములిపే గుర్తు వాటుకున్నట్టు వెరతమటి భయపడతమటి దేవుడు జీవమీదని దేవుడు నమ్మటి ఓని మాటతో మందని శక్తి తిని అనుభవిసరే అందరికిన ఆ అనుభవతిని పంచటి ఓడటి దేవుడికి ఎచ్చనో అందుకు యేసు పునరుత్థానమును జీవమును నేనే నా యందు విశ్వాసముంచువాడు చనిపోయినను బ్రతుకును బ్రతికి నా యందు విశ్వాసముంచు ప్రతివాడును ఎన్నటికి చనిపోడు ఈ మాట నమ్ముచున్నావా అని ఆమెను అడిగెను ఆమె అవును ప్రభువా నీవు లోకమునకు రావలసిన దేవుని కుమారుడు అయిన క్రీస్తు అని నమ్ముచున్నానని ఆయనతో చెప్పెను మార్తకెచ్చందే దేవుడు మార్తతోటి కెచ్చనుడు నన్నే జీవము పునరుత్థానము నన్నే జీవం ఈదనద్దే నన్నే జీవమాసి మీనను అందుసేంకే లాజరు బతికితోండు ఇంజరు దేవుడికి ఎచ్చనుడు నాతో బతుకుతా ఉండు మళ్ళా బెసికిన డొల్లన్నో ఇంజరు దేవుడికి ఎచ్చనో దేవుడికి మహిమ మనందరిని కూడా ఘనపరచని మహా గొప్ప దేవుడు ఆసిమేనుడు ఓడటి అందుకే యేసు పునరుత్థానము నన్నే జీవతిని నన్నే అలాగే నా పొర్ర విశ్వాసము తాస్తోండు డొల్లి అత్కన్నా బతికితోండు డొల్లి అత్కన్నా బతికితోరు డొల్లి అత్కన్నా బతికితీరి ఇంజరు దేవుడికి ఎచ్చనోడు అచ్చ శక్తి కలుగుత దేవుటిని కలిగి మంచి ఈ వాదని సమస్యకి ఇంకి కృంగి అంజొరే బేలా బతికితాడు బేలా మంతాడు బేలా సాగితా రోజుకు బెస్కెండ్ విడిపేస బరితితాడు బాత జరగొందే నన్ను బతికితానా మంతానా నా పిల్ల బతికితోరా మంతోరా దేవుడికి ఇచ్చినావు కదా ఓ నేను గనక నిమ్మ కలిగి మతుకు నిమ్మ ఇగ్గ మతుకు ప్రవ్వా నా తమ్ము బతికితో ఇంజరు ఆ రోజు మార్త తిరిగింది నీ లోపలి దేవుడు మతుకు నిమ్మ నిజంగా దేవుడిని నమ్మి విశ్వాసము తాసి ఓని మాటత గనక నిమ్మ నమ్మకం కలిగి మతుకు నీ కుటుంబం బతికితే నీ కుటుంబం బతకటమే అయ్యి గాని దేవుడు కెచ్చరు వత్తుండి రోగము లాజర్కి మరణత్ శాంక డొల్లి దాటన్ శాంక వాదిలే నా మహిమత్ శాంక వత్తే ఇంజరు తిరుగుతో దేవుడు ఆ ఓని మహిమత్ శాంక మనుషులకి నీ రాత మనకి ఈ శ్రమ వాదవలే ఈ కష్టం వాదవలే లాజర్కి ఆ కష్టం ఇత్తది వాదవలే అచ్చు దుఃఖం ఆ కుటుంబದ మునిగిదాయవలే ఇతుకు అలా లాజర్ డొల్లి దాటన్ కారణం బాతదో తెలియదే లాజర్ బతికి బెచ్చో మంతిని బతికిస్తా ఆ ఓని ద్వారా బెచ్చో మంది
బతుకుతోరు. ఓడటి అగ్గ మనడోడుకు 28వ వచనతి నూడుక ఆమె ఈ మాట చెప్పి వెళ్ళి బోధకుడు వచ్చి నిన్ను పిలిచిచున్నాడని తన సహోదరి అయిన మరియను రహస్యముగా పిలిచెను. ఆమె విని త్వరగా లేచి ఆయన యొద్దకు వచ్చెను. గనుక ఇంటిలో మరియతో కూడా నుండి ఆమెను ఓదార్చుచుండిన యూదులు మరియ త్వరగా లేచి వెళ్ళుట చూచి ఆమె సమాధి యొద్దకు ఏడ్చుటకు అక్కడికి వెళ్ళుచున్నదనుకొని ఆమె వెంట వెళ్ళిరి. అది జరుగుతుంది బాతదితుకు గబగబా వాసి మా అత్త ఈ మాటకి అనిస్తే నన్నే జీవం ఇంజరు దేవుడికి ఎచ్చను, పునరుద్ధానం నన్నే ఇంజను, వరవేళ డొల్లెత్కన బతికితో ఇంజరు మన దేవుడికి ఎత్తుండు, మనం నమ్తాక వర్ర ఏసు దేవుడు వాసి మీనుడు మరి ఇలా కరంతుండు, నాతోటి ఈ మాటకి ఎత్తుండు, నన్నే జీవం ఎత్తుండు, వరవేళ డొల్లెత్కన బతికితో ఇంజరుకి ఎత్తుండు, వాళ్ళకి మళ్ళా బతుకు బెసికిగిన డొల్లన్నో ఇంజరుకి ఎత్తుండు, మరి నాతోటి ఈ మాటకి ఎత్తుండు ఏసు దేవుడు బయది మీనో వా ఇంజరు రక్కని చిన్నంగా రహస్యంగా బయటికి కరింగి పేసొస్తాయి. భార్య అలా కరింగి పేసొత్తెత్తుకు ఒక మందని మనుషులకు అందరికిన ఆ బెచ్చో బాధతోటే దేవుటిని నారు రక మైసూరు మత్తాటుగా మంచి మంతురు. అందుకనే మార్త బయ్యతోటి ఓ రక్కని మెల్లెంగా ఆ అక్క చెల్లెలకు రెండుగిన బయటికి రహస్యంగా అత్తస్కే దాటి నూడి సమాధిత గంజన పోన ఆడత టంకింజరు ఈరిగిన మత్త చుట్ట అందరిగిన యూదులకు అందరికిగిన ఆ సమాధిత గత్తాట మన ఊడితాడు. అసకే యేసు దేవుడు బెగ్గత్త ఇవంతా ఇంజరు ఇటు పెరికి ఓరందరు నాటిన వాళ్ళందరూ చుట్టకి అందరూ దాయని వేళకి సమాధి దగ్గర దాయకుండా యేసు దేవుడు బెగవాసి మినడో నిచ్చి మినడో బయతే తిరియురు మినో నాటిన బయతే ఇవుగిన నాటిన బయటికి అత్తస్కే అగ్గ నలుగురు నారు రక గుడ్డివాణిని పుట్టు గుడ్డివాణిని స్వస్థపరుస్తావు కదా, మరి ఈయన తేతొచ్చు కదా, ఈయన బతికిసొచ్చు కదా ఇంజరే బెచ్చో మంది యూదులకు అందరికి తిరియనూరు. దేవుడు బెస్కే అర్థ దాఖలకు చాలా తక్కువ. మరి ఇగ్గ దేవుడు యేసు దేవుడు అడతాటు ఈ కుటుంబతిని ఇచ్చగా ప్రేమిస్తాటుగా అగ్గ మందని యూదులకే సాక్ష్యం వేసారు వత్తురు. అసకే దేవుడు బాతకెచ్చిన కూడటి ఆ యేసు 35వ వచనతి నోడుకు యేసు కన్నీళ్లు విడిచెను కాబట్టి యూదులు అతనిని ఎలాగు ప్రేమించునో చూడుడని చెప్పుకొనిరి. 38వ వచనతి నోడుకు యేసు మరలా ఆయనలో తనలో మూలుగుచూ సమాధి యొద్దకు వచ్చెను. అది ఒక గుహ, దాని మీద ఒక రాయి పెట్టియుండెను. యేసు రాయి తీయుడని చెప్పగా చనిపోయిన వాని సహోదరి అయిన మార్త, ప్రభువా అతడు చనిపోయి 4 దినములైనది గనుక ఇప్పటికి వాసన కొట్టునని ఆయనతో చెప్పెను. అందుకు యేసు నీవు నమ్మిన ఎడల దేవుని మహిమ చూతువని నేను నీతో చెప్పలేదా అని ఆమెతో అనిను. దేవుడికి వచ్చినా కదా రాయి అడ్డు తీసటి సమాధి నుండి లాజర్ తింటే అక్కడింజరికి ఎత్తంగానే మార్తకి వచ్చింది. ఊర అక్క చెల్లెలకిలో ఒరటికి వచ్చాను కదా అయ్యా డొల్లంజి 4 రోజు కత్తే వాసం వాసరు మంతోడు వద్దులే అయ్యా లోంది మెరక్కడు ఇంజరే కెచ్చరు మత్తస్కి దేవుడికి వచ్చినాగా మార్త నీతోటి నన్ను తిరుతాను కదా, నా మహిమ తిని నిమ్మ ఊడి తినింజరు తిరుతాను కదా, దేవుడి మహిమ తిని నేను ములిపే మనందరితోటి ఉండు దేవుడు మహాశక్తి కలుగుత దేవుడు జీవ మీదని దేవుడు తిరియను మాట బాత దిక్కు ఓని మహిమ తిని నిమ్మ ఊడి తినింజరు దేవుడు తిరియనోడు, బారి భయం ఇంజరు దేవుడు తిరియనోడు, బారి దుఃఖం ఇంజరు దేవుడు తిరియనోడు, బారి కుంగి మిని నింజరు దేవుడు తిరియనోడు, ఓని మహిమ తిని ఓడటంకి నీకు శ్రమ వత్త ఇంజరు దేవుడు తిరియనోడు. ఓడటి అగ్గ యేసు బిస్కత్కు 43వ వచనతి నోడుకు ఆయన అలాగు చెప్పి లాజరు బయటికి రమ్మని బిగ్గరగా చెప్పగా చనిపోయిన వాడు కాళ్ళు చేతులు ప్రేత వస్త్రములతో కట్టబడిన వాడై వెలుపలికి వచ్చెను. అతని ముఖమునకు రుమాలు కట్టియుండెను. అంతటా యేసు మీరు అతని కట్లు విప్పి పోనీయుడని వానితో చెప్పెను. కాబట్టి మరియ యొద్దకు వచ్చి ఆయన చేసిన కార్యమును చూచిన యూదులలో అనేకులు ఆయన యందు విశ్వాసముంచిరి. భారీ జరుగుతో ఈ సమస్య ఊరి కుటుంబతికించి అర్థమాసిందే. భారీ జరుగుతా ఇతుకు భారీ లాజర్ డొల్లెత్తో ఇతుకు లాజర్ డొల్లెంజి బెచ్చో మంది యూదులకి బతికిస్తుండు లాజరు. ఓడటి గమనడు నన్నే పునరుత్థానము నన్నే జీవమింజను ఒర్రవేళ నా యందు విశ్వాసముంచి చనిపోయినను
విశ్వాసముంచువాడు చనిపోయినను బ్రతుకును. బ్రతికి నా యందు విశ్వాసముంచు ప్రతివాడును ఎన్నడును చనిపోడు. ఈ జీవతిని ఓడటందుకి, ఈ మహిమతిని ఓడటందుకి లాజర్కి కుటుంబతికి ఆ పెద్ద దుఃఖం పెద్ద ಕಷ್ಟ ಇತ್ತದ್ದಿ ವತ್ತೆ ಅಂದು ಸಂಖ್ಯೆ ಈಗ ಕೆಚ್ಚನೋ ಗದ ಆ ಬೆಚ್ಚೋ ಮಂದಿ ಆಗ ವತ್ತ ಯೂದುಲು ಕಲ್ಲೆ ಓನ್ ಪೊರ ವಿಶ್ವಾಸಂ ತಾಸ್ತರಲ್ಲೆ ಆ ವಿಶ್ವಾసం బాతదిత్కు జీవము ఓండే మార్గము ఓండే ప్రాణమాసి మనకి జీవతిని ఇదనోడు మనను బతికిసనోడు ఒరవేళ డొల్లెత్కని బతికి తీరి బతుకుతోండు నా పొర విశ్వాసం తాసి బతుకుతోండు బెస్కెడికి డొల్లన్నో అంజరు దేవుడికి ఎచ్చనో. మరి ఈ మాట క్యాంజని మీరందరూ మనందరితోటి నేను ములిపి దేవుడు తిరియరు వాసనుడు తిరియరు వత్తుండు ఓని పొర్ర గనక నమ్మకం ఇత్తది గనక వాటుకు దేవుడు బతికిస్తనింజరికెచ్చను వెరతమటి ఆ భయపరతమటి మరి అందరికీ ధైర్యం కెళ్ళటి దేవుడు వాక్యం మున్ని నీనిని బలపరుసుకు నీకు ధైర్యం ఇత్తది బతుకు అందరినిగిన ధైర్యం కెత్తగలిగితిరి మీమిని బతికిసోరే అందరినిగిన వెచ్చో మంతి మీ ద్వారా దేవుడు బతికిసగలుగుతా మహా గొప్ప దేవుడు ఆశమీనుడు. అందుసేంకే ఈ పరిస్థితి పొర్రో మనుషులకి పొర్రో ఇంకా బాధ అనుపర్రో నమ్మకం అయ్యే గాని బాధ అనిపొర్ర నమ్మకం వాడకన్నా బతకడా ఇత్తా ఆలోచింతే మనుషులకు బతకనోరు కానీ ఓని పొర్ర గనక నమ్మకం వాటుకు బతికి తినించరు ఇచ్చ కంఠాపదంగా ఇచ్చో శక్తితోటి దేవుడికి ఎచ్చనోడు గనక నమ్మకం వాటటి ఆ మాటత మందని ఆ విశ్వాసము తాస్కటు దాటి మందని శక్తి తిని అనుభవిసి అందరికీ నోడు జీవమాసి మీనో ఇంజరే ఇలాంటి పరిస్థితి సాక్షులు కాసి మీరందరూ మనందరికిన దేవుడి మహిమతిని ఊడి అందరికి ఈయనమును బారాసి మినుడు మనటి సాక్షి మీద కుటుంబకినగా దేవుడు కాలికినగా నెత్తవలింజరే దేవుడు మీ పొర్ర ఆ ప్రణాళిక నా పొర్ర ఆ ప్రణాళిక తాసి మినో గనక దేవుడు కాలికినగ్గా అయ్యా నన్ను నిత్తితను నాకు విశ్వాసమేం నా విశ్వాస బిగ్గ లోపమిల్లకుండా నీ కాలికిన ముందే నిచ్చి నేను నోడగలుగుతా శక్తి తిని నాకేమయ్యా ఇంజరే కుటుంబం అంతా దేవుడు కాలికినగ కుద్దటి అద్భుతిని ఊడితిరి దేవుడు మహిమతిని ఊడితిరి మీ ద్వారా దేవుడు మహిమతిని ఓడిగిన ఈతోడు మరి కనుకు పిమ్ముటు ప్రార్థన తొక్కడు. ఏసయ్యా నీకు వందనకయ్యా ఇద్దో ప్రవ్వా మరి నేను ములిపే నీ మాట కేంజూరు వత్తము ನಿಮ್ಮ జీవమాసిమిని ನಿಮ್ಮ డొల్లెత్కను బతికిస్తానింజని నీ మాటతే జీవం మిందయ్యా నీ మాటతే శక్తి మిందయ్యా నీ పిల్లకు మా చుట్టూ మందని ప్రపంచం మా చుట్టూ మందని మా మనుషులకు అయ్యా మా దేశము మా రాష్ట్రపు మా నాకు అయ్యా ఇద్దు ఏసయ్యా పిల్ల బెచ్చో మంది అడుసున్నారయ్యా బెచ్చో మంది పిల్లని పోదెక్కుంటున్నారయ్యా అయ్యా బెచ్చో మంది పిల్ల తల్లురు తప్పరికి పోదెంకుంటున్నారయ్యా బెచ్చో మంది అడుసున్నారయ్యా అందరికి ನಿಮ್ಮ జీవమాసి మినింజరే అయ్యా నీ లోపల మందని జీవతిని అందరికి అనుభవిసవలింజరే నీ మహిమతిని ఊడవలింజరే మా శంక ప్రాణం వాడుతిని నీ లోపలే మాకు జీవం ఇందయ్యా బెగ్గో బాధ అని నమ్మటం వల్ల కూడా జీవం ఇల్లయ్యా నీ పిల్లంకి నమ్మకమేమయ్యా నీ పిల్లంకి విశ్వాసమేమయ్యా నీ పిల్లనందరిని బతికిసయ్యా ఆదరిసయ్యా అడుసరు మందనోరిని ఓదార్చయ్యా అందరికీ జీవమేమయ్యా మిగిలి మందనోరు నీ కోసం నీ మిగిలి మందనోరిని బలపరసయ్యా అయ్యా మరి వెచ్చ మంది దుఃఖతోటి మినరో వెచ్చ మంది రోగతోటి మినరో వెచ్చ మంది తెగులుతోటి మినరో వెచ్చ మంది కష్టకింతోటి మినరో అందరికి నన్ను ములిపే ఆదరిసోరే అందరు కణికి నీరు ఉమ్మయ్యా అయ్యా మామిని నాయన సరిదుంగి మా తప్పుకు మా పాపకు క్షమించి మాకు జీవతిని ఇసించని కాలికి నగ వాసి తలపనమయ్యా అయ్యా మా ద్వారా ನಿಮ್ಮ మహిమతిని తోపిసయ్యా మామిని బతికేసి బెచ్చో మంతిని బతికేసేయించరు ప్రార్థన తుంగనమయ్యా నీ పిల్లంకి అందరికీ సాయం తుంగ తండ్రి అయ్యా బేనూరు లోకిని మంచి బాధపరుచున్నారు హాస్పిటల్ని మంచి బాధపరుచున్నారు దిక్కు తోచది స్థితి బేనూరు మీనరు అందరికి నన్ను జ్ఞాపకం తుంపునిచి అందరు కణిదేరు ఉమ్మి అయ్యా అందరికి నా అయ్యా సంతోషంగా నేను స్తుతించని రోజుకి మాకు ఏమించరు ఏసైతే బిదర్ తీ మాట అంత తలపరు మినం తండ్రి ఆమె.